สวัสดีค่ะพ่อแม่พี่น้อง สวัสดีเอฟซีทุกท่านเนาะค่ะ กลับมาพบมาพ้อกับเจ๊ตาพารวยคือเก่าค่ะ ในทางช่องยูทูบ คลิปนี้เจ๊ตาก็จะวางแนวทางลาวพัฒนาค่ะ จะเป็นของวันพุธ เห็นอยู่นี่ประวัติเจ๊ตาพารวยค่ะ หลัก 10 เดินดีค่ะพี่น้อง หลัก 10 เดินดี เป็นของวันที่ 5 เนาะ เป็นมื้อคืนนี้เป็นจังใดเนาะ เอฟซีเจ๊ตา 845 ค่ะ สามตัวบน 38 ล่าง หลัก 10 เดินดีบนของเจ๊ตา ก็ทั้งบนทั้งล่างอยู่เนาะพี่น้องเนาะ ทั้งบนทั้งล่าง แต่ผิดอีกแล้วพี่น้อง บนไปอยู่หลักร้อย หน่วย 10 ร้อย 8 ไปอยู่หลักร้อย 4 อยู่หลัก 10 เอ้ย 4 ผัดมาล่างเนาะพี่น้อง 4 ผัดมาล่างนะ ล่าง 4 ไปอยู่บน อันล่างเป็นบนเนาะค่ะ หลัก 10 ของเจ๊ตา ถ้ามีผู้จับใส่กันเนาะพี่น้องเนาะ 845 เนาะ เอฟซีว่าจังใด เป็นตาเข้าตากรรมการบ่ เป็นหลักร้อยหลักหน่วย หลักร้อย บัดหลักร้อยไปเนาะพี่น้อง เป็นหลักร้อย แล้วก็เป็นบนเป็นล่าง บนเป็นล่าง ล่างเป็นบนเนาะ อ้าว แนวใด อันแนวทางเจ๊ตานี่ เป็นจังใด เลขประกบก็เข้าไปตัวเดียวเนาะค่ะพี่น้อง เข้าไปตัวเดียว 5 เนาะ ครับ เพิ่นจับใส่กันก็จะแม่นอยู่ล่ะพี่น้อง 45 41 42 เนาะ 82 8 เอาที่ผู้ชอบผู้มักเนาะ มักตัวใดที่เพิ่นจับใส่ เด่นหลัก 10 ค่ะ ของเจ๊ตา ขอโทษขออภัย บ่ตรงบ่เป๊ะเนาะพี่น้อง ไม่ตรงไม่เป๊ะ ประวัติของเจ๊ตา ประวัติเด่นเดินดีค่ะ เด่นหลัก 10 เนาะ ประวัติเด่นหลัก 10 มาบ่ถืกหลักพี่น้อง บนเป็นล่าง ล่างเป็นบน มาไม่ค่อยถูกหลัก ขอโทษขออภัยเอฟซีหลายๆ เด้อค่ะ เลขทุกตัวเอามาวางเพื่อเป็นแนวทางค่ะ โปรดใช้วิจารณญาณในการรับชมเป็นอย่างสูง รับชมรับฟังเป็นเพียงแนวทางเนาะค่ะ หลัก 10 เดินดีวันที่ 7 เด่นหลัก 10 ค่ะ เอฟซีเตรียมแคปหน้าจอ มาเร็วค่ะ ให้เร็ว งวดนี้ให้เร็วเจ๊ตา เด่นหลัก 10 เนาะค่ะ เพื่อเอฟซีจะบ่ได้รอคอยโดน แคปหน้าจอไว้เพิ่นไปพิจารณาเนาะ ลงให้ก่อน 1 วันเนาะค่ะ เด่นหลัก 10 บนค่ะ เจ๊ตาให้ 7 หลัก 10 ให้ 7 บน ล่างหลัก 10 ให้ 1 ให้เป็น 1 ค่ะ หลัก 10 ล่าง หลัก 10 เป็นล่าง เลขประกบค่ะ เลขประกบ 9 แล้วก็ 2 แล้วก็ 6 อ้าว เอฟซีถ้าชอบเนาะพี่น้อง จับใส่พิจารณาเบิ่งค่ะ ชอบก็จัด ถ้าบ่ชอบก็ผ่านไปเนาะ พิจารณาเบิ่ง 79 72 76 16 12 19 เนาะค่ะ เอาที่เฮาชอบพี่น้อง พิจารณาเบิ่งเอา เลขทุกตัวก็เป็นเพียงแนวทางเนาะค่ะ มีเข้ามีหลุดเนาะ อะไรก็เกิดขึ้นได้เนาะค่ะ อะไรก็เกิดขึ้นได้ พิจารณาเอาที่เฮาชอบ เฮามัก จัดเอาเนาะค่ะ หลัก 10 เด่นหลัก 10 ค่ะ หลัก 10 เดินดี เด่นหลัก 10 บนเป็นบน ล่างเป็นล่าง เอฟซีแคปหน้าจอ แคปหน้าจอแล้วไปต่อค่ะ หลัก 10 เดินดีของเจ๊ตา มาต่อกับ อ.สมใจค่ะ ต่อกับ อ.สมใจ อ.สมใจ ลาวพัฒนา 845 สามตัวบน 38 ล่าง วิ่งรูดสองตัว เบิ้ลสามตัว หลุดไป กราบขอโทษขออภัยเอฟซีหลายๆ เนาะค่ะ ขออภัยแทน อ.สมใจเนาะ แนวทางเพิ่นบ่เดินบ่เข้าบ่มาเนาะค่ะ กราบขออภัยหลายๆ วันที่ 2 เพิ่นก็เข้าไปอยู่ค่ะพี่น้อง 63 36 เนาะ วันที่ 5 ผัดมาหลุด กราบขอโทษขออภัยแทน อ.สมใจ เจ๊ตาเป็นกำลังใจให้คือเก่าค่ะ กราบขอบบุญขอบคุณ อ.สมใจหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาพารวยเนาะ กราบขอบพระคุณเป็นอย่างสูง วิ่งรูดค่ะ วิ่งรูด 3 กับ 9 สองตัวสี่หาง 31 32 94 95 เบิ้ลค่ะ 33 99 สามตัวค่ะ 394 931 932 ค่ะ วิ่งรูด 3 กับ 9 เด่น 9 ตัวเดียวเด้อค่ะ เด่น 9 ตัวเดียว วงกลมให้ตัวเดียว อ.สมใจเน้น 31 กับ 94 ค่ะ เน้น 31 94 สามตัวหนึ่งหาง 931 ค่ะ อ.สมใจ ชอบกะจัด ขัดกะผ่านค่ะ แคปหน้าจอเนาะ ก็พิจารณาเอาค่ะพี่น้อง ชอบของเซียนใดเฮาก็จัดของเซียนนั่นล่ะ ของผู้นั้นล่ะเนาะ เอาไปพิจารณาเอา คลิปนี้มีสามเซียนค่ะ จะมีเจ๊ตาแล้วก็ อ.สมใจ อ.น้อยนำโชคเนาะค่ะ ของผู้ใดเพิ่นได้มาก่อนก็เอาไปลงไปเนาะพี่น้อง ติดตามของผู้ใดก็ติดตามรับชมรับฟัง เอาที่เฮาชอบเฮามัก ชอบก็จัด ขัดก็ผ่านเนาะค่ะ เป็นเพียงแนวทางเนาะ หลุดไปก็ขอโทษขออภัย อ.น้อยนำโชค น้อยนำโชคนี่เป็นจังใดเนาะ 845 สามตัวบน 38 ล่าง ของเพิ่นวิ่งรูดเข้าไปแต่ 5 ค่ะพี่น้อง เข้าไป 5 ตัวเดียว วิ่งรูดสองตัวจับคู่ไม่มาไม่เดินเนาะ เบิ้ลสามตัว ขออภัยแทน อ.น้อยนำโชคค่ะ ขออภัยเอฟซีของเพิ่น ที่แนวทางเพิ่นบ่เดินบ่เข้าเนาะ สองตัวมาหนึ่งตัวเนาะค่ะ กะทั้งสองงวดค่ะ เจ๊ตาให้เบิ่งประวัติสองงวด สองตัวมาหนึ่งตัวค่ะ ประวัติของ อ.น้อยนำโชค ประวัติของ อ.น้อยนำโชค มาไปตามใหม่ไปต่อ ไปต่อค่ะ กับ อ.น้อย อ.น้อยนำโชค ลาวพัฒนา วิ่งรูดค่ะ วิ่งรูด 8 กับ 1 สองตัวสี่หาง 83 82 14 13 เบิ้ลค่ะ 88 11 สามตัวค่ะ สามตัวสามหาง 813 182 814 วิ่งรูดเด่น 1 ตัวเดียว เด่นตัวเดียวค่ะ เพิ่นวงกลมให้เด่นตัวเดียว รอง 8 เพิ่นรอง 8 ค่ะ สองตัวเพิ่นเน้น 82 กับ 13 ค่ะ สามตัวเน้น 813 เอาแคปหน้าจอค่ะ ไผจะไปต่อกับ อ.น้อยนำโชคเนาะ แคปหน้าจอไว้ไปต่อกันกับเพิ่น เป็นวันที่ 7 เป็นวันพุธเนาะค่ะ ลาวพัฒนาออก 2 ทุ่มครึ่ง แคปหน้าจอ ชอบก็จัด ขัดก็ผ่าน กราบขอบบุญขอบคุณ อ.น้อยนำโชคหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตา โดยดีเสมอมาเนาะค่ะ สำหรับแนวทางกราบขอบบุญขอบคุณเป็นอย่างสูงเนาะ เจ๊ตาก็เป็นกำลังแรงใจให้ เป็นกำลังใจให้กันและกันเหมือนเดิม เอฟซีที่เข้ามารับชมรับฟัง มากดไลค์กดแชร์เนาะค่ะ มาคอมเมนต์ มากดหัวใจ เป็นกำลังใจให้คือเก่าเด้อเจ๊ตา ว่าซั่น กราบขอบบุญขอบคุณหลายๆ ค่ะ คลิปนี้ขอให้พี่น้องโชคดีกับลาวพัฒนาในวันที่ 7 เนาะค่ะ มื้อนี้ก็ขอให้พี่น้องมีความสุขกันค่ะ มีความสุข สุขภาพร่างกายขอให้แข็งแรง สุขภาพย่อมมาก่อนเสมอเด้อค่ะพี่น้อง สุขภาพเฮามาก่อน ให้แข็งแรงกันทุกคน เดินทางไปไสก็ขอให้ปลอดภัยค่ะ เดินทางไปขอให้มีโชค กลับมาขอให้มีชัย คลิปหน้าพ้อกันใหม่ค่ะ คลิปนี้ก็สวัสดีค่ะ